من الشيطان الرجيم. بفضلي وبكرمي. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على من أنزل فيه القرآن وعلى آله وصحابه أجمعين. أما بعد، فقد قال الله تعالى في شأن حبيبه آمرا ومخبرا: إن الله وملائكته يصلون على النبي. يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد وآله وسلم. মাশাআল্লাহ, মাশাআল্লাহ। আর একটু মহব্বতে, اللهم اے شہنشاہ مدینہ۔ السلام، زینت عرش معلی، الصلاة والسلام. اللهم صل على سيدنا وعلى ইচ্ছা করলে প্রাণের নবী থাকতে পারতেন আরশে। উম্মতের মায়ায় পড়ে শুয়ে আছেন মদিনায়। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা দুদিনের দুনিয়াতে করো কিসের অহংকার? খালি হাতে যেতে হবে, সন্দেহ নাই এ কথায়। আল্লাহুম্মা ওয়া আলা আলি সালাতুন कदम कि चलना, अरे सर का मौका है ऊँचाने वाले। সালাতুন লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ। আমার মওলা বড় দয়াবান, কাউরে বাদশাহী করেন দান, কাউরে করেন অপমান, তিনি সর্বশক্তিমান। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ভাইজান, কত দূর মদিনা রাস্তা চিনি না। আরে মুর্শিদ জানে ঠিকানা মোর, মুর্শিদ জানে ঠিকানা মোর, ঈমান হইল মদিনা। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। بسم الله الرحمن الرحيم. فما بكت عليهم السماء والأرض وما كانوا منظرين. صدق الله العظيم وصدق رسوله النبي الأمين المكين الكريم. مولاي صل وسلم وبارك عليه. কান্দাইও না ভান্ডারি, বুকে নাও আমায়। সবাই বলুন, কান্দাইও না। আর কিচ্ছু চাই না, শুধুমাত্র তোমায় আমি চাই। কিচ্ছু চাই না, মাত্র তোমায় আমি চাই। কান্দাইও না ও ভান্ডারি, বুকে নাও আমায়। কিচ্ছু চাই না, কিচ্ছু চাই না, শুধুমাত্র চাই না আমি ধনের পাহাড়, ভবের সর্দারি, ও মোর গাউসে ভান্ডারি। এক্কানা মনত্তুন হন। আঁর গাউসুল আজম মাইজভান্ডারি আঁরারে দেখের না? গাউসুল আজম মাইজভান্ডারি ন। এই মসিউল্লাহ মির্জাপুরি তো আছে না? ইবা ইবা একই ক্যাটাগরির। আঁরা ঘরর দুয়ারর গুরুত্ব ন দিদ্দি। যিবা গাউসুল আজম মাইজভান্ডারির জানাজা ফরাইয়ে, ইবা হঅ? মারহাবা হঅ না। বউত বড় হতা ইয়ে। চাই না আমি ধনের পাহাড়, ভবের সর্দারি, ও মোর গাউসে ভান্ডারি। চাই না আমি ধনের পাহাড়, ভবের সর্দারি, ও মোর গাউসে ভান্ডারি। আরে মন চায় শুধু ধরে রাখতাম, মন চায় শুধু ধরে রাখতাম বুকেতে জড়াই। কিচ্ছু চাই না, শুধুমাত্র তোমায় আমি চাই। কিচ্ছু চাই না, শুধুমাত্র তোমায় আমি চাই। কান্দাইও না ও ভান্ডারি, কিচ্ছু চাই না, শুধুমাত্র কান্দাইও না মোহাম্মদ আলী শাহ, বুকে নাও আমায়। কিচ্ছু চাই না, শুধুমাত্র তুমি যদি আমার হও, দিব উপহার, মোর জীবনটাই আমার। সুবহানাল্লাহ। ইন বউত রাজ, বউত আসরার আছে হতা ইন। ইন এনে ন লাগে। ইন যে হনো গিয়ে master degree pass গইজ্জে, হাই ডিগ্রি অর্জন গইজ্জে, চাইলে লেখিত ফাইত্তো ন। এর ভিতরে কি লাইবো? এশক লাইবো, কি লাইবো? বড় গরি হন সুবহানাল্লাহ। প্রেম ছাড়া। তুমি যদি আমার হও, দিব উপহার মোর জীবনটাই আমার। সুবহানাল্লাহ। আর তুমি বললে চলে যাব, তুমি বললে চলে যাব, যেথায় নাও সেথায়। কিছু চাই না শুধুমাত্র তোমায়, কিছু চাই না শুধুমাত্র তোমায়। আলহামদুলিল্লাহ। والشكر لله والصلاة والسلام على خير خلق الله. মহান আল্লাহ পাকের আলিশান দরবারে সর্বপ্রথম আঁই গুনাহগার শুকরিয়া আদায় গরির। এই বছর সহ 3 বছর এই মোহাম্মদ আলী শাহ অনরার কবুল গইজ্জে ন গইজ্জে না হইতে ন, কিন্তু আঁরে কবুল গইজ্জে। কেনে? এক স্টেজত একজন আল্লাহর ওলির এক বক্তা এক জাগাত একবার হায় দে, বেশি অইলে দুইবার। তিনবার না। যাতে তিন চাইরবার অই গিয়ে। আলহামদুলিল্লাহ হঅ না। ওই ইবে খিয়াল গইজ্জে দে। ইবে এডে আঁর কাবিলিয়ত ন। ইয়ানল্লাই আঁই একবার আগে অনরারে লইয়েরে আলহামদুলিল্লাহ হই, বিয়াগ্গুন হন আলহামদুলিল্লাহ। সাথে সাথে আঁর দয়াল নবীর রওজায়ে মুবারকত সালাতু সালাম আরজ গরি। এন্তেজামিয়া কমিটির পক্ষত্তুন বিশেষ গরি হযরত মোহাম্মদ আলী শাহ রহমতুল্লাহ স্মৃতি পাঠাগার ও সমাজ কল্যাণ কেন্দ্রর পক্ষত্তুন এই মির্জাপুরর সকল আশেকে রসুলর পক্ষত্তুন আঁর নবীর দরবারত সালাতু সালাম আরজ গরি। আল্লাহ পাক রব্বুল আলামিন আঁরার দরুদ সালামরে কবুল গরক। আমিন। সাথে সাথে আঁর গৌসে পাকরে স্মরণ গরি, আঁর গৌসে পাকর উসিলায় আঁরা বিয়াগ্গুনরে কবুল গরক। আমিন। বিশেষ গরি যারে কেন্দ্র গরি এত বড় আয়োজন, হযরতে মোহাম্মদ আলী শাহ রহমতুল্লাহ আলাইহি, ইবারে স্মরণ গরি, ইবার ভিড়র মাইজ্জে, ইবার এলাকাত অনরা যে বাত্তি জ্বালাই দিলাইক্কুন, ইয়ানল্লাই অনরারে ধন্যবাদ জানাই। অনরা যে ইবার নাম্মান অন্তরত ধারণ গরি রাইক্কুন। আঁই কসম গরি হইতে যাইয়ুম দে, ইবা অনরারে ছাড়া জান্নাতত ন যাইবো। বড় গরি হঅ না সুবহানাল্লাহ। তো বিশেষ গরি আজিয়ার মাহফিলর সভাপতি আঁর ভাই, আঁর অত্যন্ত প্রিয় আব্দুল আজিজ ভাই, আঁরে অত্যন্ত মহব্বত গরে, ইবা আজিয়ার মাহফিলর সভাপতি। এবং আজিয়ার মাহফিলর যিবা উদ্বোধক আঁরার গুন্ডি শাহ গাউসিয়া নুরিয়া মাদ্রাসার সাধারণ সম্পাদক, সেক্রেটারি, যার তত্ত্বাবধানে মাদ্রাসা চলের, বড় ভাই মোহাম্মদ হেলাল উদ্দিন সাহেব। বাদে আসরত্তুন সুন্দর তকরির পেশ গইজ্জুন। অনরার এই মির্জাপুরল্লাই বড় গৌরবর বিষয়। ইলা হইতে পারুন না? উগ্গা আরবি প্রভাষক, অনরার এলাকার ফোয়া, আঁরার রাঙ্গুনিয়া বেতাগী, আঁরার রাঙ্গুনিয়া বেতাগী মাদ্রাসার আরবি প্রভাষক অইয়ে। ইবা অনরার খেদমতর মাঝে খুব গুরুত্বপূর্ণ তকরির পেশ গইজ্জে ভাই মোহাম্মদ নাজিম উদ্দিন কাদেরী। বাদে মাগরিবত্তুন সুন্দর আলোচনা অনরার হাছে রাইক্কি গুন্ডি শাহ গাউসিয়া নুরিয়া মাদ্রাসার সম্মানিত সুপার মাওলানা মোহাম্মদ রিজওয়ান হোসেন সিদ্দিকী সাহেব। এর আগে কোরআন হাদিসের আলোকে বর্তমান প্রেক্ষাপটে সুন্দর তকরির পেশ গইজ্জে আঁর বন্ধুবর জনাব হাফেজ মাওলানা ইমরান হোসেন কাদেরী। উপস্থিত আশেকে রসুল, পর্দার আড়ালে আঁর মা বোন অল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। আঁই আরেকবার আলহামদুলিল্লাহ হইর, যেহেতু আঁরারে অনরারে দোয়ানত বই ন থাই, নবীর মাহফিলত, অলির মাহফিলত আইবাল্লাই, বইবাল্লাই যে আল্লাহ উঅরত্তুন দয়া গইজ্জে, সেই মহান আল্লাহর দরবারত শুকরিয়া আদায় গরি। আর এক্কানা বড় গরি হন। আঁই বেশিক্ষণ ওয়াজ গইত্তাম ন। আঁই এই হতক্ষণ অনরা লই, অনরাত্তে ভুক লাগি গিয়ে হইতে দিম। আর এক্কানা ইশারা দিবেন। অনরা দেইবেন দে বিভিন্ন জাগাত বিভিন্ন মাহফিল অর না ন অর? অর। মাহফিল ইনুত যাইলে লাভ আছে না নাই? বিয়াগ মাহফিলত ন। মাহফিলত কি আছে? ভাগ আছে না নাই? আছে। যে মাহফিলত নবীর দরুদ সালাম আছে, যে মাহফিলত গৌসে পাকর ইয়াদ আছে, যে মাহফিলত গরিব নওয়াজর আলোচনা আছে, যে মাহফিলত গৌসুল আজম মাইজভান্ডারীর আলোচনা আছে, যে মাহফিলত জয়নুল্লাহ মুমিন শাহ, মুসিলাম বিদ্যাপুরী শাহ, আল্লামা গাজী শেরে বাংলা রহমতুল্লাহ আলাই, হযরত কুন্ডি শাহ মোহাম্মদ আলী শাহ রহমতুল্লাহ আলোচনা আছে, ওই ধরনর মাহফিলত যাইলে গুনাহ মাফ। সুবহানাল্লাহ। তো এই মাহফিল ইয়ানত আইলে লাভ আছে না নাই? আছে। আঁর নবী হদ্দে, জিকরুল আম্বিয়াই মিনাল ইবাদাত ওয়া জিকরুস সালিহিনা কাফফারা। নবী অলর জিকির গরন, ওলি অলর জিকির গরন, নবী অলর জিকির ইয়ান এবাদত, ওলি অলর জিকির ইয়ান গুনার কাফফারা। আঁরাত্তে গুনাহ নাই ফাল্লা? হইতারা না মাতদ্দে। ফাল্লার মাঝে ওজনত দিলি, অনর ওজনত্তুন গুনার ওজন বেশি। কিন্তু গরিত জানিলি, লইত জানিলি, আচ্ছা, উগ্গো 1 লাখ টিক্কা মোবাইল, আর এক্কান 10 টিক্কা ইট, ওজন হন্নান অইবো? কিন্তু টিঁয়া দিয়েরে হম হঅ না? টিঁয়া দিয়েরে হম ন? কিন্তু উবের ওজন হম দে, টিঁয়া বেশি। তইলে অনর ওজনত্তুন যদি গুনার ওজন বেশি অয়, অনর যদি জাগা বড় রাই বইত থাইক্কুন দে অয়, অনর ওজনত্তুন সওয়াবর ওজন ভারী অইবো। বুঝুন না? এই মাহফিল ইয়ান আজিয়ে আঁই কোরআন শরীফত্তুন উগ্গা আয়াত ফইজ্জি, 25 নম্বর ফারার, সূরা দুহান, সূরা, যিবা সূরা মক্কি সূরা। দুহান মানি ধুঁয়ো। দুহান মানি কি? ধুঁয়ো, ধুঁয়ো। চুলোর অন জ্বালিলি ধুঁয়ো অয় না ন অয়? শীত হাইল্যা অন জ্বালিলি, টুন্ডুলত অন জ্বালিলি ধুঁয়ো বাইর অয় না ন অয়? ইবা এই ধুঁয়ো ন। হায় হায় হায়। ধুঁয়োর নামে আল্লাহ সূরা দিয়ে, গর্তর নামে আল্লাহ সূরা দিয়ে, গরুর নামে সূরা দিয়ে, মাকড়সার নামে আল্লাহ সূরা দিয়ে, মাইফোয়ার নামে সূরা দিয়ে, অলির নামে সূরা দিয়ে, কাফেরর নামে সূরা দিয়ে, মুমিনর নামে সূরা দিয়ে না ন দে? এই ধুঁয়ো সূরা দুহান কিয়ামতর মাঠ ন অইবো না? হন না? কিয়ামতর মাঠ। কিয়ামতর মাঠ অইবো দে ইয়ান হাক্কুন, সত্য। যেই কিয়ামতর মাঠ দুনিয়ার 50,000 বছর আখেরাতর হদিন? একদিন। হন না, হদিন? এই দুনিয়াত 50,000 বছর, আর ওডে একদিন। এবার কোটি কোটি বছর এডে থিয়াই থন ফরিবো। وكان مقداره 50,000 سنة. 50,000 বছর অনত্তে থিয়াই থন ফরিবো। ওই মাঠ ইয়ানত আল্লাহ এক ধরনর উগ্গা ধুঁয়ো দিবো। কি দিবো দে? ধুঁয়ো। আহা। কিয়ামতর মাঠ। কিয়ামতর মাঠ চাইতে মনে হইলে এক্কান হাসপাতালত যাইবে। হডে? হাসপাতালত যাইবে। হনকিয়ার চোগর ফানি ছাড়া নাই। কি হঅ? আঁই 14-15 দিন আছিলাম দি, আঁর উগ্গো মাইফোয়া মারা গেইয়ে। Heart fail, heart ছিদ্র, রক্তশূন্যতা, এক্কান রগ অনর ফর এক্কান রগ বন্ধ অই যায়। যিয়ান বন্ধ অইলে বাঁচিবো। রগ ইয়ান বন্ধ ন অয়। তো আঁর ডইল্যা আরো বউত মানুষ, চট্টগ্রাম এনআইসিইউ, আঁরার ডাক্তার মোর্শেদ আরো বউত উপকার গইজ্যে। আল্লাহ আঁর ভাই, আঁর বড় ভাইয়রে আল্লাহ হায়াতর মাঝে বরকত দান গরক। 96,000 টিয়া আইস্যে, 15,000 টিয়া মাফ গরাইয়ে। আলহামদুলিল্লাহ হন না। ডাক্তার মোর্শেদ। তই অনে কিয়ামতর মাঠ চাইতে মনে গইল্যে হাসপাতালত যাইবেন। চোগর ফানি নাকর শিল উমাইন্যে। ঠিক কি না? এর চাইতে কোটি কোটি গুণ ওই কিয়ামতর ময়দান, যে কিয়ামতর ময়দানত গুরা বুড়া জোয়ান বেয়াক্কুনর জবানত থাইবো দে, ইয়া নফসি, ইয়া নফসি। আদম থেকে ঈসা নবী নফসি নফসি করবে সবই। আঁরার মহিউদ্দিন আল কাদেরী। আদম থেকে ঈসা নবী নফসি নফসি করবে সবই। উম্মত উম্মত বলবেন নবী হাশরের ময়দান। আশিক বিনে কে বুঝিবে দয়াল নবীর শান। আর ত্রিভুবনে রহমত নবী কোরআনে প্রমাণ। আশিক বিনে কে বুঝিবে দয়াল নবীর শান। সালাতুন ইয়া। কিয়ামতর ময়দানত বেয়াগ্গুনে ইয়া নফসি, ইয়া নফসি গরিবো। হনকিয়ার মিক্কে হনকিয়া চাই ফারিবো না? ফাইত্তো না, কিয়া ফাইত্তো না? আজিয়া যে হোয়ালর চোখ, হোয়ালর নিচর চোখ ইবে, এই দুয়ো চোখ সেদিন কিয়ামতর ময়দানত হোয়ালর উদ্দু উডি যাইবো গই। হডে উডিবো দে? হত্তর কঠিন জাগা সব। ঘর মাঝে অনে যেদিন মার গর্ভত্তুন এই জমিনত আইস্যো, অনত্তু যেন এক্কান রেশন ন আছিল, মার গর্ভত্তুন আইস্যো দে এক্কান খালি। খালি। হঅর আছিল না? কিছু নাই। কিন্তু ইন উগ্গো মসলা জানন, আঁরা আইস্যি দে উলঙ্গ, আঁরার সতর মায়ে দেক্কি, নানি দেক্কি, দাদা দেক্কি, আড়াইল্যা দেক্কি, ফাড়াইল্যা দেক্কি। দেক্কি না ন দেক্কে? কিন্তু আঁই হইয়ুম দে, যারা আঁর নবীরে আঁর মতো হঅ, ও ভাই মুফতি অল, ও ভাই মুহাদ্দিস অল, ও ভাই মুহতামিম অল, আঁই অনরার কদমত এক্কান আরজি পেশ গরির, যে নবীর কলেমা ফড়ি আঁরা মুসলমান অই, ওই নবীর সতর জীবনত হনদিন হনকিয়ায় দেক্কি না? ন দেখে। যিবা ধাত্রী আছিল, ইবায়ও ন দেখে, আর মুরব্বি হদ্দে। কিয়া? তোঁয়ার সতর, তোঁয়ার শরম জাগা, তোঁয়ার সতর, তোঁয়ার মায়ে দেক্কি, মায়ে তো দেখিবো, হতা হন না। তুঁই লুঙ্গি ফিন্দো তো হদিন অইয়ে? আঁরে ন হঅ দে শিয়ানা অইজ্জো না? তুর আইজো হানি, অডে টেঁয়ারা মিয়া লটকার, হঅ নে ন হঅ? হায়, হায়, হায়। আঁরার সদর বিয়াগুনে দেক্কি, যুদি নবী আঁরার মতো অয়, তইলে নবীর সদর হনকিয়ে দেক্কি না? হঅন না। যত হাদিসর কিতাব আছে, যত তারিখে ইসলামর ইতিহাসর কিতাব আছে, বিয়াগ্গিন যেত্তে অনে স্টাডি গরিবেন, আঁর নবীর জীবনী যেত্তে আইবেন, আঁর নবীর দর্শন যেত্তে আইবেন, সমস্ত মানুষর দর্শন একরকম, সমস্ত মানুষর দুনিয়াত আইয়ুন একরকম, আর আঁর নবীর আইয়ুন আরেক রকম। সুবহানাল্লাহ, সুবহানাল্লাহ। হন নবীর উম্মত অইয়্যো? হায়, হায়, হায়। বেহেশতি পোশাকে পরা, দু নয়নে সুরমা লাগা। সুবহানাল্লাহ। এলেন রসুল খতনা করা, পাপী উম্মতের মায়ায়, 12 রবিউল এলেন রসুল। সালাতুন ইয়া। নবী উলঙ্গ ন অইয়্যে, নবী বেহেস্তি পোশাক ফরি আইস্যে। সুবহানাল্লাহ। তই আঁরা আইস্যি দে উলঙ্গ, গার মাঝে এক্কান রেশন ন আছিল। আর আঁরা আইস্যি দে কেউ উইতুত, কেউ হাইতুত, কেউ সিতুত, কেউ আইস্যি দে ওয়া ওয়া গরি। আর আঁর নবী হাইতুত ন আইয়্যে, সিতুত ন আইয়্যে। আঁর নবী জগতরে শিক্ষা দের, এ আঁর উম্মত অল, আঁই জমিনত আইস্যি দে তোরার ডইল্যা নয়, আঁই জমিনত আইস্যি দে তোরার মতো নয়, তোরার বাফর মতো নয়, তোরার দাদার মতো নয়, তোরার নানার মতো নয়, আঁই আইস্যি দে সজিদার অবস্থা। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। শাহেনশাহে মদিনা। হায়, হায়, হায়। जग में जब आए मोहम्मद सल्लल्लाहु अलैहि वसल्लम, इस्लाम जिंदा हो। अरे बुत नस्ब कलमा पढ़ा, काफिर मुसलमान हो गई। जग में जब आए আঁই হতা বারাইতাম ন, নবীর চ্যাপ্টার ইবা আলাদা। হবরদার, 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 নবীরে আঁরার হাতারত আনিবার চেষ্টা ন গইজ্জো। যুদিও নবীরে আঁরার রূপ দি জমিনত ফাড়াইয়্যে, ও বেআক্কল অল, নবী যুদি আঁরার সুরতে, মানব সুরতে জমিনত ন আইস্তো, টুপি হত্তুন ফাতি, দাড়ি হত্তুন ফাতি, নামাজ হত্তুন ফাতি, মসজিদর ইমামতি গরি টিঁয়া লদ্দে মসজিদ হডে ফাতি, মাদ্রাসাত সঅরি গরি টিঁয়া লদ্দে মাদ্রাসা হডে ফাতি। এক কথায় তুই যা যা নিয়ামত অইয়স, আঁর নবী মানব বেশে, মানব সুরতে এই জমিনত আইয়নর হারনে বিয়াক্কিন ফাইয়স। নবীরে আঁরার হাতারত ন আইন্যো। কিয়ামতর ময়দানত বিয়াক্কুন উলঙ্গ থাইবো। কি থাইবো? যেইল্যা মার গর্ভত্তুন আইস্যো, এইল্যা উলঙ্গ অই যাইবো গই। অক ওয়ালর নিচর চোখ ওয়ালত উডি যাইবো গই। ও কিয়ামতর ময়দানত এডে কাফের অল থাইবো, মুমিন অল থাইবো, আশিকে রসুল অল থাইবো। ঈদে মিলাদুন নবীর পার্টিও থাইবো না? পয়সা না? থাইবো না? আঁরা হন পার্টি? হাত তুলি হঅ। নারায়ে তাকবীর, নারায়ে রিসালাত, ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া, ইয়া রাসূলুল্লাহ। শাহেনশাহে মদিনা। আঁরা বিয়াগ্গুন মিলাদুন নবীর পার্টি। ওই ময়দানত 120 কাতার অইবো। হবো? হন না। ময়দান ইয়ানত 120 কাতার অইবো। নিচে তাইবো দে তামা, নিচে কি? উদ্দি তাইবো দে 12 সূর্যর তাপ। গোটা বড় সূর্য, ইয়ে তো আসল ফিট ন। ইয়া সূর্য যিবে দের আলো, বিজ্ঞান হদ্দে ইবে আসল ফিট ন, ইয়ে ফিস। তো ফিসির আলো যদি এইল্লে গতি অয়, মুখ দিলে হইল্লে গরিবে? ও কিয়ামতর ময়দানত 12 সূর্যর তাপ ফরিবো, 120 কাতার অইবো। ভাই হইতে লাইগ্গো দে, বন্ধু হইতে লাইগ্গো দে, এত বাহাদুরি গইত্তে লাইগ্গো দে জমিনত। এই দিন হনো জমিদারি, হনো চৌধুরী, হনো এমপি মন্ত্রীগিরি চলিবো না? হন না। চলিতো ন। এই দিন শুধু আঁর নবীর পাওয়ার চলিবো দে। এই দিন শুধু আঁর গাউছে পাকর পাওয়ার চলিবো দে। এই দিন শুধু আঁর গরিব নওয়াজর পাওয়ার চলিবো দে। এই দিন শুধু আঁর গাউছুল আজম মাইজভান্ডারীর পাওয়ার চলিবো দে। এক কথায়, যারা আল্লাহরে রাজি গরি ফেলাইয়ে, ওই সমস্ত বান্দার পাওয়ার চলিবো। হঅ না। ডঁর গরি হঅ, সুবহানাল্লাহ। 12 সূর্যর তাপ ফরিবো, 120 কাতার অইবো, সমস্ত নবী অলর উম্মতর কাতার অইবো দে 4000, আর আঁর নবীর উম্মতর কাতার অইবো দে 80। ডঁর গরি হন সুবহানাল্লাহ। কারণ আঁর নবীরে যে একটা উম্মত আল্লায় দান গইজ্জে, এইল্লে আর হনো নবীরে কিয়া আল্লাহ হদ্দে, "إنا أعطيناك الكوثر"। আর যত তফসির কিতাব আছে, কাউসারর অর্থ গরেদ্দে, কাউসার মানি কসরতে উম্মত। আঁর নবীরে একটা উম্মত দিয়ে আল্লাহ। বড় গরি হন না, সুবহানাল্লাহ। ওই কিয়ামতর ময়দানত আঁরা বেয়াগ্গুন তাইক্কুম, ইহুদি অল তাইবো, নাসারা অল তাইবো, দুশমনে রসুল অল তাইবো, ইতারা বেয়াগ্গুন তাইবো না ন তাইবো? আল্লায় যে ধুঁয়া মারিবো হর, কি মারিবো দে? ধুঁয়া, ধুঁয়া। ওই ধুঁয়া ইবে যারা মিলাদুন নবীর পার্টি, যারা গাউছে পাকর পার্টি, ইতারার নাকত ন লাগিবো। সুবহানাল্লাহ। সুবহানাল্লাহ গরজে হইয়ো। ইন 40,000 টিঁয়া হুজুরর ওয়াইজ অইলে ভালা গরি দিতে দে। ইন 40,000 টিঁয়া আনে দিতে আরো কিচ্ছু ন। ইয়া খালাইয়ে দে গরি দিন। সুবহানাল্লাহ। ওই ধুঁয়া ইবে বলে এত বিষাক্ত ধুঁয়া, সূরায়ে দুখানত আল্লাহ যে ধুঁয়া ময়দানত দিবো, ওই ধুঁয়া ইবে বলে এত বিষাক্ত দে, যার নাকত লাগিবো, ইতে দরদ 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 ময়দানত ফরি যাইবো গই, বেহুশ অই যাইবো গই। কিন্তু যারা আশেকে রসুল, যারার সিনার ভিতর আঁর নবীর মহব্বত আছে, যারার সিনার ভিতর আঁর রসুলর সাহাবায়ে কেরামর মহব্বত আছে, যারার সিনার ভিতর গাউছে আজমর মহব্বত আছে, যারার সিনার ভিতর আঁর খাজা গরিব নওয়াজর মহব্বত আছে, যারার সিনার ভিতর আঁর গাউছুল আজম মাইজভান্ডারী মোহাম্মদ আলী শাহ আঁর মহব্বত আছে, ইতারার নাকর ভিতর বলে ধুঁয়া ইবে ন লাগিবো। আল্লাহ ধুঁয়া ইবার কসম খাইয়ে দে। পুরো দুখান। এই দুখান সূরা ইবাত্তুন আঁই আয়াত তেলাওয়াত গইজ্জি দে। সালাতুন ইয়া আল্লাহ, ফামা বাকাত আলাইহিমুস সামাউ ওয়াল আরদ। এই জমিন, খুব খেয়াল গরো, এক্কানা খেয়াল গরো। এই জমিনত আল্লাহ সূরা দুখানত হদ্দে, এই জমিনত এন কিছু বান্দা আছে, কি? আর কিছু বন্দা আছে। ফামা বাকাত আলাইহিমুস সামা। জমিনত এন হত্তে বন্দা আছে, যিনুল্লাই আসমানত, যিন দুনিয়াত্তুন এন্তেকাল অনর ফরে, ওই বন্দা ইনুল্লাই বলে আসমান হাঁদে। ফামা বাকাত আলাইহিমুস সামা ওয়াল আরদ। শুধু আসমান হাঁদে তো ন, সাত জমিন ফইজ্জন্ত হাঁদে। বুইজ্জন না অনরা? কি? জমিনর মাঝে এন হত্তে আল্লার বন্দা আছে, যিন মারা যাইলে আসমানও হাঁদে, জমিনও হাঁদে। এবার বন্দা ইন হন্নুন, ইন দুইয়ান অক্ত অইত্তারে। কিছু বন্দা মারা যাইলে আসমান ন হাঁদে, জমিনও ন হাঁদে। কিন্তু আর কিছু বন্দা আছে, যারা মারা যাইলে আসমানও হাঁদে, জমিনও হাঁদে। আসমানও হাঁদে, জমিনও হাঁদে। আঁরার বিষয় অইলদে বন্দা ইউন হন্নুন, যিনুল্লাই আসমান হাঁদে, জমিন হাঁদে। এবার অনত্তুন এক্কান প্রশ্ন গরি, আসমানত্তে চোখ নাই, কেনে হাঁদিবো? জমিনত্তে চোখ নাই, কেনে হাঁদিবো? হন না। হদে আসমান হাঁদিবো দে ন, আসমানত এন হত্তে নুরানি জগতর ফেরেশতা আছে, যে মানুষ ইবাল্লাই আল্লার হাছে দোয়া গইত্তো, যে মানুষ ইবাল্লাই ফেরেশতা অলে দোয়া গইত্তো, ওই আসমানি জগতর নুরানি ফেরেশতা ইউন এমন ভাবে বলে কান্নাকাটি গরে দে, আর নিজর সামনত্তুন বলে ফুত যদি মারা যায়, মা বাপ যেইল্লা কাঁদে, ওই বন্দা ইবাল্লাই বলে আসমানি জগতর ফেরেশতা অলে এইল্লা গরি গুজরি গুজরি কাঁদে। হত্তে বন্দা আছে দে, আসমানও কাঁদে। বন্দা অইতে গেলে লাভ আছে না নাই? হন না। আঁরা বন্দাত আছি না? বন্দাত তাইলে মসজিদ কেন খালি? بندہ کس کو کہتے ہیں؟ اس کو کہتے ہیں جس کو عبادت کرنا۔ যিবে আল্লার এবাদত গরে, ইবারে হয় দে বন্দা, ইবারে হয় দে আব্দুন। আর যিবার এবাদত গরা যায়, ইবারে হয় দে মাবুদ। আঁরা এবাদত গরি দে কার? আল্লার আরেক নাম কি? মাবুদ। আবার দেখা যায় আঁরার বউত আব্দুল মাবুদ আছে, মসজিদর ডাকও নাই। কি হঅ? নাম তো দিয়া লই, হাবিল গরিয়ে। আব্দুল মাবুদ। কি? ইল্লা মাবুদুল্লাহ কোনো সম্পর্ক নাই। ঠিক কি না? ঠিক। এন কিছু বন্দা আছে, যে বন্দা অলল্লাই আল্লার আরশে আজিম কাঁদে, আর জমিন কাঁদে। এতাল্লাই কিছু বন্দারে আল্লাহ সূরা ওয়াকিয়াত হদ্দে, ফালা উকসিমু বিমাওয়াকিন নুজুম ওয়া ইন্নাহু লাকাসামুন লাউ তা'লামুনা আযীম। জমিনত এন হত্তে বন্দা আছে, যিনুরে হয় দে জমিনত তারকা। অনরা আজীবন উইন্নন দে আসমানত তারকা না? উইন্নন দে কি? এই ফলে বিয়াগ্গুনে উইন্নন দে কি তারকা? কিন্তু আল্লার কোরআনে সাক্ষী দের দে জমিনত হত্তে তারকা আছে। আসমানত তারকা দেখা যায়, জমিনত তারকা ইউন হন্নুন? বউত কে মাজার তোয়াই ন ফাদ্দে আছে না নাই? এই আয়াতর ভিতর মাজারর হতা আছে দে। কি হতা? আল্লাহ হদ্দে, ফালা উকসিমু বিমাওয়াকিন নুজুম। আল্লাহ এন হত্তে তারকার কসম খাইয়্যি। আল্লাহ এন এক্কান জাগার কসম খাইয়্যি। মাওয়াকে মানি জাগা, যে মাওয়াকের ভিতর আল্লার নুজুম অল অবস্থান গরে। সুবহানাল্লাহ। যে জাগাত নাকি আল্লাহর নুজুম অল কি গরে? অবস্থান গরে। মুফাসসিরিনে কেরাম এই নুজুম ইউন হন্নুন, ওই নুজুম ইউন অইলদে আমার গাউসে পাক। ওই নুজুম ইউন গরিবে নওয়াজ, ওই নুজুম ইউন গাউসুল আজম মাইজভান্ডারী। আচ্ছা, আচ্ছা। ইতারারে নুজুম কা হই? আল্লাহর ওলি অলরে নুজুম কিল্লাই হই? নুজুম মানি তারকা। নুজুম মানি তারকা, লাইট। আকাশত যেত্তে চাঁদ উডে, টর্চ লাগে না? ফর দেহা যায় না ন যায়? কিয়র সাহায্যে? তারকার সাহায্যে। ইবা অইলদে আসমানর তারকা। আবার আঁর নবী হদ্দে আসহাবু কান নুজুম, সাহাবী অল আকাশর তারকা, ইন বউত হতা আছে। আর জমিনর তারকা, আসমানর তারকা দিয়েরে যদি অন্ধকার রাস্তা দেহা যায়, আর আল্লাহ হদ্দে আঁর এন হট্টা বন্দা জমিনত আইবো। যিউন কোরআন হাদিস ন ফরে, গুমরার মাঝে তাই যাইবো গই। বিভিন্ন লেখনি, আকনি বকনির মধ্যে তাই যাইবো গই। হন্ন জান্নাতর ফথ, হন্ন জাহান্নামর ফথ আঁর বন্দা অল বুইজ্জতো ন। এতল্লাই আঁই খুদা জমিনর মুড়ে মুড়ে, জাগায় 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 এন হট্টা তারকা বোয়াই দি, যে তারকা ইনর হাছে যাইলে আঁর জাহান্নামি বন্দা অল জান্নাতর ফথ লন ফাইবো। ও ভাই, দেইক্কো না? কত সুন্দর আল্লাহর ফয়সালা। এতল্লাই দেহা গেইয়ে দে, যারা ওলি অলর দরবারত গেইয়ে, ইতারা আজীবন বেনামাজি আছিল, রোজার ধার ন ধাইত্তো, মা বাবার খেদমতর ধার ন ধাইত্তো, কিন্তু অলির নজর যেত্তে ফরি গেইয়ে গই, ইবা এত্তে কি অই গেইয়ে গই? অলি অই গেইয়ে, হন না? ইবা কি অই গেইয়ে গই? অলি অই গেইয়ে গই। এতল্লাই এই তারকা ইউনরে আল্লায় জাগায় জাগায় ফিট গইজ্জে দে আঁর লাভর লাই। হারাম। বিয়াদবি ন ধইজ্জন। আল্লায় মাফ গরক। জাগায় জাগায় সরকারে ট্রাফিক দিয়ে না ন দে? কিল্লাই? মানুষর নিরাপত্তার লাই, ঠিক কি না? ইন অইলদে জানর নিরাপত্তার লাই। আঁর আল্লাহ হদ্দে, এ বন্দা অল, তোরার ইমান হেফাজত গরিবার লাই, ইমানরে মজবুত গরিবার লাই, আঁই খুদাই মুড়ে মুড়ে এন হট্টা, আঁই খুদাই নুজুম তারকা রাইক্কি, যিউন তোরার ইমান বাঁচাইবো। সুবহানাল্লাহ। যিউন তোরার ইমান, ইয়া আঁরা যারা মিলাদুন নবী গরির, আঁরার ইমান বাঁচাই না ন বাঁচাই? এতল্লাই অনে টুপি দেইলে ফঅল অই ন যাইয়ো। দাড়ি দেখিলি, নামাজ দেখিলি, ফঅল অই ন যাইয়ো। মানুষ বেশি, মানুষ বেশি অইলে আর ফঅল অই ন যাইয়ো। অনে যে হক দলত আছন, অনে যে সঠিক ফথত আছন, কেনে বুঝিবেন? হন না? বুঝন ন ফরিবো? নামাজ কি শুধু আঁরা ফইজ্জি না ইবলিসও? অইতে ন মাতর দে। অনরা হদিন ফইত্তা লাইগ্গন দে? 60-70 বছর ফইত্তা লাইগ্গন দে। ইবলিসে জাগা হনো মিক্কা বাকি ন আছিল। শুধু জমিনত ন, আসমানত। ইবা আজাজিল নয় ন বা? এত্তর নামাজি। আর ন আছিল। ইবা জিবরিলর টিচার। ইবা মালাকুল মাউতর টিচার। এতিন নামাজ, এতিন তসবিহ, এতিন তাহলিল। তইলে নামাজ দি যদি বেহেস্ত ফাইতো, তইলে ইবলিসে। এতল্লাই নামাজ দেইলে ফঅল অই ন যাইয়ো গই। অবা, ইতারার দলত যে নামাজ, অমা, ইতারার দলত যে রোজা। এইল্লা ফঅল অই। নামাজ দি মাফ দিত ন। নামাজ দি মবিত্র ন। হদ্দে যে দলত মাঝে গৌসে পাক আছে। সুবহানাল্লাহ। হঅ না সুবহানাল্লাহ। যে দলত মাঝে গরিব নওয়াজ আছে, যে দলত মাঝে গৌসুল আজম মাইজভান্ডারী আছে, যে দলত মাঝে মসিউল্লাহ মির্জাপুরী আছে, যে দলত মাঝে জয়নুল্লাহ মুমিন শাহ আছে, এই দল ইবা হক। আর কুন বিয়াগ্গুন ঠগ। ওয়াবি অলত্তু অলি আছে না? গৌসে পাকর বাদি আছে না? গরিব নওয়াজর বাদি আছে না? না। ইন কি? নাহক হইতে ডর লাগে না? আহলে সুন্নাত ওয়াল জামাত ইবা দে হক। আহলে সুন্নাত ওয়াল জামাত ইবা হক, যারা গৌসে পাকর দলর। এই দলত তাআলি লাভ, দুনিয়াতও লাভ, আখেরাতও লাভ, কিয়ামতর মাঠতও লাভ। বড় গরি হন সুবহানাল্লাহ। আল্লাহ হদ্দে, এই জমিনত মানুষর ইমান বাঁচাইবাল্লাই, মানুষর আমল খাঁটি গরিবাল্লাই, আঁই আল্লাহ মুরে মুরে কট্টা অলি দি, কট্টা আঁর নুজুম তারকা বোয়াই দি, ওই তারকা ইনর ফথত, ওই তারকা ইনর দরবারত যাইলে, বন্দা অলর আন্দাইজ্জা কলব ইয়ান ফঅর অই যাইবো গই, ডঁর গরি হন সুবহানাল্লাহ। শুধু তাই নয়, অলি ন, অলির বউত উঅরে লাহো। যদি হনো ফুতুল্লাই, হনো ফুতুল্লাই যদি মহব্বতর মা এক্কানা গরি দোয়া গইজ্জে দে অয়, গৌসে পাক লান ন অইবো? গৌসে পাক কিন্তু বউত উঅরর হতা। ঘরর মাঝে অনর মা, অনর বাপ আছে। ওই মা আর বাপে যদি দিলত্তুন যদি ফুতুল্লাই এক্কানা গরি দোয়া গইজ্জে দে অয়। কি গইজ্জে দে অয়? কিত্তুন? দিলত্তুন এক্কানা দোয়া গইজ্জে দে অয়। বেডা পার, ওই ফোয়া ইবা পলকর ভিতর আল্লাহর ওলি। সুলতানুল আরেফিন হযরতে বায়েজিদ বুস্তামি রহমতুল্লাহি আলাইহি, ইবা বলে হেফজখানাত ভর্তি অইয়্যে। হডে? হেফজখানাত। হেফজখানাত ভর্তি অইয়্যে। তো মা হইয়ে দে, "ও হুজুর, আঁত্তু উগ্গা মাত্র ফোয়া। আঁত্তু উগ্গা মাত্র ফোয়া। আঁরে, আঁই অনর ফোয়া ইবা, আঁর ফোয়া ইবা অনরে আমানত দিদ্দি। আঁর ফোয়া ইবারে অনে হাফেজ বানাইয়েরে আঁর ঘরত ফাডাইবেন দে।" কি বানাই? এত্তিয়ারে মা বাফত্তে এক কি আছে? ইয়া ফোয়ারে এক্কানা গরি মারিলে হদ্দে মুলুরি এর উত্তর তুলি দে। এতল্লাই আলেম নুঅর, মাস্টর নুঅর, ইঞ্জিনিয়ার নুঅর, আগে যিন অইয়্যে ইন দিয়েরে চলেদ্দে হন রকমে, তালি জোড়া দিয়েরে। কি হঅ? হক দেরি মা বাফর লই ভালা সম্পর্ক আছে ফোয়া ইবার লই। কি হঅ? হুজুর, মা এতল্লাই ঘরর মাঝে মা আর বাফ মজবুত থাকন ফরিবো। অনে যদি ফোয়ার দুষ দিলে বলে ফোয়া ইয়াবা ট্যাবলেট খার, বাবা ট্যাবলেট খার, ইন ফোয়ার দুষ ন। গার্জিয়ানর দুষ। কি হঅ? ফোয়ারে তুঁই বেশি আদর গইজ্জো দে। মসজিদত ন ফড়ো দে, ফুরকানিয়ত ন ফড়ো দে। তো ফোয়া ইবা বাবা ট্যাবলেট ন খাই কি খাইবো? কি হঅ না? এতল্লাই ঘরর মেইন, আঁর নবী হদ্দে, মার খুলি এন, মার খুলি এন উগ্গা ফোয়াল্লা ইউনিভার্সিটি। মার খুলি এন, মা যেইল্লে শিখাইবো, বাফে যেইল্লে শিখাইবো। এতল্লাই ইংরেজিত অলে হইয়ে দে, "Give me a good mother." আমাকে, "Give me a educated good mother", আমাকে একজন ভালো শিক্ষিত মা দাও। "I will give a good nation", আমি তোমাদেরকে একজন শিক্ষিত জাতি উপহার দেব। বুড়ো বয়সত আইলে হইলো, হুজুর, আঁর ফোয়ারে ভালা ন দের। আঁর লাক্কা, আঁর ফোয়ার লাক্কা দোয়া বটি দে ফান, বুয়তত্তু। আঁই হইয়ুম দে, অনরা ফোয়া ইবারে গাইড গরি ন জানো। গাইড গরি? ওই সুলতানুল আরেফিনর উগ্গা মাত্র ফোয়া, মার একমাত্র ফোয়া, বাফ অল্ফ দিন মারা গেইয়্যে। মাই ফোয়া ইবার হাইছাই জীবন যৌবন বেগগিন শেষ গরি দি। এইল্লা বউত মা আছে না নাই? কিন্তু বড় দুঃখর বিষয়, যে ফোয়ার লাই মার সৌন্দর্য নষ্ট গরি দি, যে ফোয়ার লাই মার যৌবন জীবন বিলীন গরি দি, কোরবান গরি দি, ওই ফোয়া যেত্তে এক্কানা আলগ অইয়্যে, ওই ফোয়া যেত্তে এক্কানা গেডি টেডি এক্কানা মুডো অইয়্যে, মারে ন মানে। মারে ন মানে। আহা। কিন্তু হযরত বায়েজিদ বোস্তামি মা হদ্দে, আঁত্তে ফুত লাইগতো ন, আঁর ফুত ইবারে হুজুর অনে হাফেজ বানাই দিবেন। মাই হুজুরর আতত তুলি দিয়ে। কি দিয়ে? আতত তুলি দিয়ে। আর বায়েজিদ বোস্তামি, ইবা সুলতানুল আরেফিন ন না, ইবা জগতর শ্রেষ্ঠ আরেফ বন্দা ন না? এ বন্দা ইন হতা হই দেরি। আসমান জমিন হাঁদে হদ্দে বন্দা ইনুর লাই রে। সুবহানাল্লাহ। মাই হযরতে বায়েজিদ বোস্তামিরে মক্তবত দি, হেফজহানাত দি চলি আইস্যি। কি আইস্যি? চলি আইস্যি। মার লাই ফুতত্তে বলে পেট ফুরের। গুজরি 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 মার লাই হাঁদের। হনে? বায়েজিদ বোস্তামি। বড় গরি হন না সুবহানাল্লাহ। আহা। হাঁদের ইয়ের হুজুররে হদ্দে, হুজুর, আঁর মারে চাইবো দে, আঁর মার উয়ারে চাইবো দে, এইল্লা হনো কিয়া নাই। অনে এক্কানা, আঁরে এক্কানা বাড়িত যাইবার সুযোগ দঅ না। মার লাই এত্তত্তুন ইবা পেট ফুরা আছিল। মহব্বতের মা বাবার মুখ একবার দেখিলে কবুল হওয়া একটি হজের পুণ্য মিলে। وبالوالدين ইহসান লক্ষ্য করলি না, দাঁত থাকিতে দাঁতের মূল্য দিলি না, মন দিলি না। দাঁত থাকিতে দাঁতের মূল্য দিলি না, মন দিলি না। সালাতুন ইয়া প্যারা হাজেরিন, হযরত সুলতানুল আরেফিন বায়েজিদ বোস্তামি হদ্দে, হুজুর, আঁত্তে আঁর মার লাই পেট ফুরের, আঁরে এক্কানা বাড়িত যাইবার সুযোগ দঅ না। উস্তাদে হদ্দে, এই বায়েজিদ, তোঁয়ারে তো তোঁয়ার মা ছুটি দঅন নিষেধ গরি দিয়ে। যেদিন তুঁই কুরআনে হাফেজ অইবা, যেদিন তুঁই সিনার মাইজ্জে আল্লাহ 30 পারা কুরআন আমানত লইত ফারিবা, যেদিন তুঁই কুরআনে হাফেজ বনি যাইবা, এদিন তোঁয়ারে তোঁয়ার মার আতত আবার গছাই দিবাল্লা হইয়্যি দে। ডঁর গরি হন সুবহান। হদ্দে হুজুর, আঁই আবার যাই চলি আইস্যুম। আঁত্তু মনে হদ্দে এক্কানা আঁর মার চেহারান চাইবার লাই। বউত কিয়ার মা মারা গেইয়্যে দে এডে, সইন্য দিলে তো অডে, অডে, অডে। জুমার দিনে জিয়ারত গরাইতো ন যাদ্দে বউত বন্দা আছে না নাই? মা বাবার হবরত দিবে, ফঅর চুমু দিবে, হবরর ফইতেন্দি যা কি দিবে? চুমু দিবে, এক্কানা চোগর ফানি ফেলাইবে। দে ইবা তো দুনিয়া আখেরাত দুনো। বড় গরি। ওই আরফিন, বাঘে বুস্তামি হত হুজুর, আঁত্তে মাল নাই, ফেট ফুরের, অনে আঁরে এক্কানা যাইবার সুযোগ দঅন। হুজুরে হদ্দে না, যাইতে দিত ন। এইভাবে বারবার বারবার বিরক্ত যেত্তে গরের, এবার উস্তাদে যাইবার লাই উগ্গা শর্ত লাগাই দিয়ে। কি লাগাইয়ে? হদ্দে যতক্ষণ ফইয্যন্ত তুঁই আঁরে 5 ফারা হেফজ গরি ন ফারো। ও বারা। যতক্ষণ ফইয্যন্ত 5 ফারা হেফজ গরি শেষ গরি ন ফারিবা, ততক্ষণ ফইয্যন্ত তুঁই বাড়ি যাই ন ফারিবা। বড় কঠিন শর্ত দিয়ে। হ ফারা? 5 ফারা। সুলতানুল আরেফিন মারে প্রেমিক আছিল দি। এক পলক মারে চাইবার লাই, এক্কানা গরি মায়ার নজরে মারে চাইবার লাই। সুলতানুল আরেফিন দিনরে দিন ন হর, রাইতরে রাইত ন হর। শুধু এক পলক মা জনম দুঃখিনী মারে চাইবার লাই। হডে ভাত, হডে ফানি, হডে কি, হডে গোসল। আর যেদিন বলে 5 ফারা কোরআন হেফজ গরি ফেলাইয়্যি, এদিন হুজুরে হদ্দে, হুজুর, অনর শর্ত মোতাবেক আঁই 5 ফারা মুখস্থ গইজ্জি। সুবহানাল্লাহ। তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। নারায়ে গাউসিয়া। মদিনা। ঈদে মিলাদুন নবী। আর তুমি জীবন, তুমি মরণ, তুমি জীবন, তুমি আপন, তুমি জীবন, তুমি আঁধার ঘরের তুমি মোদের পারের তরী, তুমি নিদানের তরনেওয়ালা, ইয়া রাসূল, ইয়া হাবিব, ইয়া রাসূল, আরে ইয়া রাসূলুল্লাহ, সালাতুন ইয়া। এবার হুজুরে হদ্দে, ফুনো, এক বৈঠকর মধ্যে কোরআন ফুননর ফরে আল্লাহর দরবারত দোয়া গরি দি, আল্লাহ, জীবনত হত ছাত্র ফরাইলাম, হত ছাত্র হাফেজ বানাইলাম, এইল্লে এত মার প্রেমিক, এত ধার্মিক, এত আনুগত্য ফোয়া জীবনত হনদিন ন ফাইলাম। হার দোয়া? ইয়া গরের উস্তাদে। এহন গরের উস্তাদে দোয়া গরি দি, হদ্দে যঅ। মারে চাই আইবি, মারে চাই আইস্তো হইয়ের। দৌড়ি দৌড়ি খুশি অইয়েরে হারে চাই বেড়াতে। সওয়াব আছে না নাই? মার দরবারত গিয়ে গই, মার ঘরত যাই হদ্দে, আম্মা। মারে তুই ডাক মারদ্দে, আম্মা জান। হদ্দে তুই হন? হদ্দে আঁই অনর বায়েজিদ। হদ্দে হন বায়েজিদ? অনর ফোয়া বায়েজিদ রে। হদ্দে না? আঁর ফোয়া তো এহন আইবার হতা ন। আঁর ফোয়া তো এহন আইবার হতা ন। হতা ন। কিয়া? আঁর ফোয়া তো গোটা কোরআন হাফেজ অইয়েরে এই ঘরত আইবার হতা আইতো, আঁর ফোয়ারে আমানত দিছি। ইবা তো আইবার হতা ন। তুই আইস্যো হত্তুন? হদ্দে মা, আঁই হুজুরত্তুন ছুটি লইয়েরে আইস্যি, আবার যাইয়ুম গই, এক্কানা গরি চাই। মা দীর্ঘক্ষণ অই গিয়ে দরজা ন খুলের। কারণ মার অন্তরত আছে দে, ফোয়ারে কোরআনে হাফেজ বানাইবো। কি বানাইবো? হাফেজ সাব বানাইবো। দীর্ঘক্ষণ অই যাওয়ার ফরে বায়েজিদ বোস্তামি যেত্তে ঘরর দরজার বাআদি বই গুজরি গুজরি হাঁদের। আতিক্কে বলে মার দিলর মাঝে বলে পেট ফুরি আই গিয়ে। যেইল্লা অইবো কিবা তো জনম দুখিনী মা ন হাবাইলো, ন ফিঁদাইলো, হনদিন ফুতরে মা বদদোয়া ন গরে, বাবে বদদোয়া ন গরে। ভাই অল, বন্ধু, যারার ঘরর মাঝে মা আছে, বাপ আছে, মা বাবার খেদমত গরো। ফীরর দরবারত এইল্লা যন গইত্তো ন, ফীরর দরবারত মাসে 6 মাসে একবার যাইবা দে। সবচাইতে বড় ফীর, বড় ফীর অইলদে অনর মা এবং অনর বাপ। সবচাইতে বড় গাউসুল আজম, সবচাইতে বড় ওলি আমার মা আর বাপ। আর আল্লাহ বলে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا। সুবহানাল্লাহ। আচ্ছা, ওয়াইস করুনি, ইবা নবীর যুগর মানুষ। হন যুগর? হন না হন যুগর? করন শাহর নবীর যুগর মানুষ। তই নবীরে এক্কান চাইতো মনে ন হর না? অনরা কি হন? অনরা এক্কান নবী চাইতো মনে ন হর? ও টাইম অইলে আর অইবো। 9:30টা অইলে আর অইবো। নবীরে চাইতো মনে ন হর না? তই ওয়াইস করুনি হদ্দে আম্মা, মদিনা শরীফ, মক্কা শরীফ নবী আছে। আঁই এক্কান আঁর নবীরে চাইতো মনে হর, আঁরে এক্কান ছুটি দঅ না। মা হন রকমে এজাজত ন দে। বউত দূর, অত বউত দূর যাইলে গই আঁরে হনে চাইবো? বউত তুমাত্তে রদ আছে, বল আছে। কিন্তু মারে সইন্নে কি এনে দে, ইবা বিদেশ ন যার। হদ্দে মা না, আঁর বিদেশ তুঁই। আছে না নাই, একটা হওয়া নাই? আছে। আবার বউত আছে দে, ইবার রুহ অইলদে বিদেশত, ইবার জিসিম বিদেশত, রুহ অইলদে মার মিক্কে, বাফর মিক্কে। টিয়া বউল্লা ফাটাইবার আগে আগে মার বাফর গিন আগে ফাটায়। ইবারে হদ্দে নেককার ফোয়া। আঁরে এক্কানা গরি যাইতো দঅ না। হযরত ওয়াইস করুনি বারবার যাইতে মারে হর, হারে চাইবার লাই? আরে জন্ম আমার নবীর যুগে হলে কেমন হতো? জন্ম আমার নবীর যুগে হলে কেমন হতো? দুনয়নে রসুল পাক দেখিলে কেমন হতো? জন্ম আমার নবীর যুগে হলে কেমন হতো? আহা, নবীরে চাইবাল্লা ওয়াইস করুনি বউত ফল অইয়ে। একদিন মায়ে এজাজত দিয়ে। একদিন কি দিয়ে? এজাজত দিয়ে। হযরতে ওয়াইস করুনি, ইবা নবীর জুব্বো এনে ন ফায়। হার জুব্বো? জীবনত একটি মিনিটর লাই আর নবীরে ন দেখে। যার নবীরে চাইবার লাই মদিনা আইস্যি। দূরত্তুন বউত, করন শহরত্তুন হাজার হাজার মাইল ফাড়ি দিয়েরে আইয়্যিল। ইবা এন্দি রওনা দি, আঁর নবীর নবুয়তর রাডারত ধরা ফরি গিয়ে গই, অবু আঁর আশেক আইয়্যির। হন আইয়্যির দে? আঁর আশেক আইয়্যির। আঁর আশেক ইবা আঁরে দেহে মুত্তর কইলজা ফাড়ি মারা যাইবো। আঁই নবীর প্রেমত ফরি সুখে কি? সুখে খুশি। আঁই নবীর চেহারা দেহে মুত্তর মারা যাইবো। মারে আঁই কি জবাব দিয়ুম? মারে আঁই কি হইয়ুম? আঁর দয়াল নবী, রহমতুল্লিল আলামিন নবী, যেত্তে ওয়াইস করুনি ঘরত্তুন বাইর অইয়্যে, আঁর নবীর দরবারর হাছাহাছি যেত্তে আইগিয়ে, ওয়াইস করুনি বলে ঘরর দরজা এন্দি ঢুইক্কি, আঁর নবী বলে বাদি আরেক্কান দি বাইর অই গিয়ে, ডঁর গরি হন সুবহান। নবী আরেক্কান দি বাইর অই গিয়ে। ওয়াইস করুনি আই দেখের দে নবী নাই। হন নাই? নবী নাই। আহা, নবী নাই হইয়ে, ওয়াইস করুনি মন দিল এক্কেবারে হারাপ গরি দিয়ে। হদ্দে এহন না তোঁয়ার নবী বাইর অইয়্যে দে। মা আয়েশা সিদ্দিকা হদ্দে, এহন তোঁয়ার নবী বাইর অইয়্যে দে। হদ্দে আইবো না? হদ্দে সবর গরো। কি গরো? 1 ঘন্টা গেইয়ে গই, 2 ঘন্টা গেইয়ে গই, 3 ঘন্টা গেইয়ে গই। অপেক্ষা গইত্তে গইত্তে এন্দি সূর্য ডুবি যার গই। বাড়িত কেনে যাইবো? ওয়াইজ করুনি, আঁর নবীর দিদার লাই আইস্যি দে, নবীর দিদার ন দেদ্দে শুধু এক্কান হারন, নবী জগতরে শিক্ষা দেদ্দে, আঁই নবী অইলদে বিয়াগ্গুনর মহব্বতর নবী আঁই, ঠিক আছে। কিন্তু এই ওয়াইজ করুনিরে যদি যেই মাত্র আঁই দেহা দিয়ুম, যিবা আল্লায় 32 দন্দন শহীদ গরি ফেলাইয়ে। আঁই রসুলরে ন দেখিয়েরে, যিবা 32 দন্দন শহীদ গরি ফেলাইয়ে, ওই নবীরে ইবা দেহন মাত্র জীবন কোরবানি গরি দিবো। জীবন কি গরি দিবো? আঁই ইবার মারে কি জোয়াব দিয়ুম? এতল্লাই নবী দেহা ন দে। কিয়া? নবী হদ্দে আঁর সঅনত্তুনো মার খেদমত ইয়ান ফোয়াল্লাই বড়। এ নবী শিক্ষা দিয়ে দে। বড় গরি হঅ না সুবহানাল্লাহ। সুবহানাল্লাহ। ঘরর দরজাত, আর ওয়াইজ করুনি চাই ন গেইয়ে গই। ঘরর দরজাত বায়েজিদ বোস্তামি আই গুজরি গুজরি যাইতে কাঁদের। মা, আত্তিক্কে মাত্তু বড় ফেট্টুর ইট্টি দরজার খুলি হদ্দে, ফুত রে ফুত, আঁই তোরে আমানত দিয়েছি দে, এক্কান কোরআন হাফেজ অইবাল্লাই, তুই কিল্লাই চলি আইলি? ফুতে হদ্দে, মারে, জীবনত হনোদিন গম গরি বাপ ডাকি ন ফারি। জীবনত হনোদিন এক্কান ভালা হবর হুনি ন ফারি। জীবনত হনোদিন এক্কান ভালা হানা হাই ন ফারি। বাফর সুখ দিলেও তুঁই দিয়ো, মার সুখ দিলেও তুঁই দিয়ো, ভাইয়র সুখ দিলেও তুঁই দিয়ো, বইনর সুখ দিলেও তুঁই দিয়ো। মারে মা, এই বায়েজিদর জীবনত অনে ছাড়া তো আর কেউ নাই। আঁই অনর জীবনত হনোদিন এত বড় অইয়ি, এক রাইত অনরে ছাড়া ন থাকি। আজিয়া কয়েক রাইত অই গেইয়ে গই দে, মার বুকুত্তুন আঁই আলাদা অই গেইয়ি গই। ও মা, আঁই কেনে থাইক্কি হইত ফারো না? আঁর চোগর ফানি আর বালুশে জানে, আঁর হতিন চোগর ফানি গেইয়ে। মারে মা, আঁই একমাত্র তোঁয়ার মহব্বতে আইস্যি দে। মায়ে ফোয়ারে বুকুত জড়াই কাঁদের, ফোয়ায় মার বুকুত যাই কাঁদের। এভাবে কানতে কানতে খানা পিনা খাই যাইতে ঘুম গেইয়ে গই। ওই দয়াল নবী, রহমতুল্লিল আলামিন নবীর মদিনা শরীফর মাঝে খবর অই গেইয়ে। অবু কেন উগ্গো নবীর প্রেমিক বায়েজিদ বোস্তামি উস্তাদরে স্বপ্নত দেহা দেন নবী, এ বায়েজিদর উস্তাদ, আগামী কাইল আঁর বায়েজিদ যেত্তে তোঁয়ার মাদ্রাসাত আইবো, আঁই নবী তোঁয়ারে উগ্গো পাগড়ি দির, আঁই নবী উগ্গো পাগড়ি দির, এই পাগড়িও আঁর বায়েজিদর মাথার মাঝে বাঁধি দিবা। নবী স্বপ্নত দেহা দে কারে? উস্তাদরে। উস্তাদ ঘুমর মাঝে বুক, ইয়ান কি স্বপ্ন দেখিলাম? গোডা ঘর মুয়াত্তর খুশবুদার অই গেইয়ে গই। ঘুম যেত্তে ভাঙ্গি দেহেদ্দে আতর মাঝে এক্কান পাগড়ি। কি দেহেদ্দে? পাগড়ি। নবী মদিনাত। নবী হডে? নবী মদিনাত। ওই বায়েজিদ বোস্তামি রহমতুল্লাহ আলাইহি, ইবা যে মাদ্রাসাত ফড়ে, ওই মাদ্রাসার মাঝে আঁর নবী তশরিফ আইন্যে, এবং স্বপ্নর মাঝে ইবারে হই দেদ্দে, এ বায়েজিদর উস্তাদ, আঁর বায়েজিদরে আর ফরন ফইত্তো ন, আঁর বায়েজিদরে যা ফরন ফরে, বিয়াক্কিন এক গরাই দি, আঁই নবী ফরাই দি। আঁই নবী ফরাই দি, আঁই নবী সিনার মাঝে কি গরি দি? আঁর বায়েজিদ আজিয়াত্তুন তোঁয়ার দরবার থাইক্তো ন, মার হাছে মার খেদমত গরিবো দে। ডঁর গরিবো। বায়েজিদ ফরদ্দিন বলে মায়, ও বায়েজিদরে লইয়েরে বলে হুজুরর মাদ্রাসাত গেইয়ে, হডে গেইয়ে? হুজুর বলে, হুজুরে চিনিত থাইক্কে বায়েজিদ ইবা কি জিনিস? আয়। উস্তাদে বলে আতর মাঝে পাগড়িয়ান লই গেইটর মাঝে যাই দেইক্কে, দেহেদ্দে মায়-ফুত দুনোজন হডে আইয়ের? মাদ্রাসাত আইয়ের। বায়েজিদরে হদ্দে, এ বায়েজিদ, তোঁয়াত্তে আর মাদ্রাসাত আইয়ন ফইত্তো ন। হুজুর, আঁর হনো বেয়াদবি অইয়ে নি? অনে আঁই অনর হতা ন মানি দে, এতল্লাই আঁরে এস্তুন মানা গইত্তে লাইগগো দে না। উস্তাদে হদ্দে, বায়েজিদ রে, ও বায়েজিদ, জগতে তোরে কিয়া ন চিনিল? আঁই উস্তাদে তোরে চিনি ফেলাই। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া গাউসিয়া। শাহেনশাহে মদিনা। জিন্দাবাদ। আরে কার লাগিয়া কান্দো রে মন, কার লাগিয়া কান্দো, কার লাগিয়া, কার লাগিয়া বান্দো, কেউ তো তোমার আপন হবে না, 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 যে জন হবে Medina, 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 Medina. সালাতুন ইয়া। আরে নিজের জন্য দয়াল নবী একটুও কাঁদে নাই, সারা জীবন কেঁদেছিলেন উম্মতের মায়ায়। আপন যিনি যার নাই উপমা, যে জন হবে আপনা। বড় গরি হন, মারহাবা। না বায়েজিদ, তোঁয়ার উঅর নারাজ অই দি ন, তোঁয়ার উঅর গুস্সা অই দি ন। গত হাইল্লে বল বেশি ভালা, ও মা অনে হইল্লে দোয়া গইজ্জন অনর ফুতর লাই, মদিনাওয়ালা নবী ফইজ্জন্ত অনর দোয়া খুশি অই গেইয়ে। মদিনাওয়ালা নবী। মা, অনর ফোয়ারে ফঅর ইবা বাঁধি দিবার লাই নবী মদিনাত্তুন দিয়ে দে। হনে দিয়ে দে? নবী দিয়ে দে। হযরত বায়েজিদ বুস্তামিরে বলে ফেসাই ফেসাই উস্তাদ অতবুক, এন উগ্গা ছাত্র আঁই ফাই, যে ছাত্র অল্লাই আঁত্তু ফরান কাঁদিবো। আঁই যিবা রসুলরে ফকরি দে ইবা সাধারণ ফোয়া ন। নিশ্চয় ইবাত্তু হনো এক্কান গুণ আছে। কিতাবর ভিতর লেখের দে, বায়েজিদর 1 নম্বর গুণ অইলদে মার খেদমত। ও ভাই, ও বন্ধু, মা তাইলে খেদমত গরো, বাপ তাইলে খেদমত গরো। আঁর নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। সুবহানাল্লাহ। ফরি লইয়েরে আগে গই। তো মায়ে একদিন গভীর রাইতর মাঝে ফানি তোয়ার, ইয়েন তো অনরা জানন। ফানি তোয়ার, ফানি হনো মিক্কা নাই। ফানি নাই। কলসি লই বাইর অইয়ে। বউত দূরত্তুন ফানি আনিয়েরে মারে খাবাইবার লাই আইন্যি, দেখে দে মা কি? ঘুম গেইয়ে। ঘুম গেইয়ে। মারে ন ডাকের। এক গলস ফানি লই মার লাই থিয়াই রাইক্যে দে। ও যুবক ভাইঅল, আজিয়া যুবক ভাইঅল হত খুশনসিব হইতারো না। যুবক ভাইঅলরে অনুরোধ গরির দে, মার খেদমত গরিবা, মা বাপ যিক্কে হয় ইক্কে চলিবা। দেখিবা দে, দুনিয়ার মাঝে বন্দুকর গুলি মিস অইবো দে, মার দোয়া হনোদিন মিস ন অইবো। ফানি লই থিয়াই দেক্যে। ফানি লই থিয়াই দেক্যে। 10টা পর্যন্ত চলিবো মাহফিল। হটা? 10টা। অনরা রাজি আছন তো? 10টা পর্যন্ত চলিবো। অনরা দেখি আঁত্তু খুশি না। আর এক্কান মার খেদমত ন গরে দে এইল্লা এক্কান হতা হই শেষ। মার খেদমত গইল্লে ইয়ান হুনিলে, ন গইল্লে কি অইবো, ইয়ান হুনন ন ফরিবো না? হঅন না। আঁরা সুন্নি অল এক্কান হই আর এক্কান ন হই দে এইল্লা ন। দুনুয়ান হই। হঅন ফরিবো দুনুয়ান? হঅন ফরিবো। থিয়াই দেক্যে। আতিক্কে মার ঘুম ভাঙ্গিয়ে, দেখের দে বায়েজিদ। হদ্দে ফুত কিরে তুই ঘুম ন যঅ? হদ্দে মনে ফানি তোয়াইন দে। হদ্দে আঁই তো ঘুম গেই গই। হদ্দে অনে হত্তে উডিবা নি, আঁরে হইয়ন না। অনর ফানি খাইবার লাই। এই মাই হাইজ্জত ইয়ান দেখি, ফোয়ার এই প্রেম দেখি আল্লার দরবারত আত তুলি দি, আল্লাহ, ও মালিক মাওলা, তুই ইবারে হইল্লে ডুরো দিয়্যে, ইবারে তুই আরেফ বানাই দে। সুলতানুল আরেফিন। মা আত তুলি দে, হনে আত তুলি দে? মা আত তুলি দে। ওকে, আরেকদিন বলে বায়েজিদ বুস্তামি হজ গইত্তো গেইয়ে। কি গইত্তো গেইয়ে দে? হজ গইত্তো গেইয়ে। আল্লাত্তুন ফুছার লদ্দে, ও আল্লাহ, এই মক্কা শরীফত লক্ষ লক্ষ হাজি আইস্যি। আল্লাহ, আঁত্তু এক্কানা জাইনতো মনে হদ্দে, এই মক্কা শরীফত হার হজ কবুল গইজ্জো, হার হজ কবুল ন গরো। হার হজ কবুল গইজ্জো, তো কিতারা জিজ্ঞাসা গরিবো। হার হজ কবুল গইজ্জো, হার হজ কবুল ন গরো। এক্কানা খুদা আঁরে হঅ না। হন হঅ দে? বায়েজিদ বোস্তামি। ইবা তো আল্লাহ আল্লাহ নেটওয়ার্ক যেতে গিয়ে আল্লাহ আল্লাহ হতা ন হঅর না? হঅর না, হঅর না, ন হঅর? হঅর। অনে চাইলে আল্লাহ আল্লাহ হতা কইত ফারিবা। যোগ্যতা, কাবিলিয়ত, কোয়ালিটি জোগাড় গরো। নফল নামাজর মাধ্যমে, মার খেদমতর মাধ্যমে, অলি অলর খেদমতর মাধ্যমে, মুর্শিদ অলর খেদমতর মাধ্যমে, যেত্তে অনে যোগ্যতা ইয়ান অর্জন গরিবা, অনে গভীর রাইতত বই আল্লাহ আল্লাহ গুন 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 আওয়াজ গরিত ফারিবা। সুবহানাল্লাহ। আহা, হদা হুদা। এই আজি এই মক্কা শরীফর মইধ্যে হজ হারগান হারগান কবুল গইজ্জো, হারগান হারগান কবুল ন গরো, এক্কানা আঁরে হঅ না। আঁর মক্কার খুদাই হযরতে বায়েজিদ বোস্তামিরে হদ্দে, এ বায়েজিদ, এই মক্কা শরীফত যারা আইস্যে, বিয়াক্কুনর হজ কবুল অইয়্যে, আর শুধু একজনর হজ কবুল ন অয়। বিয়াক্কুনর কি অইয়্যে? একজনর গান। হদে হদে ইবা হন, ইবা হন দুর্ভাগা। ইবা বদনসিব ইবা হন। আঁর আল্লাহ হদ্দে, এ বায়েজিদ, সাফা মারওয়া পাহাড়ত যঅ গই। হডে? সাফা মারওয়া পাহাড়। সাফা মারওয়া পাহাড়। যেডে দৌড়ন ফরে, কিরম ফরে? দৌড়ন ফরে সাফা মারওয়া পাহাড়। ওই সাফা মারওয়া পাহাড়ত মাইজ্জে উগ্গা মানুষ দেইবা, এক হাত তুলিয়েরে আল্লাহর দরবারত দোয়া গরের। ওই ব্যক্তি ইবার দোয়া, ওই ব্যক্তি ইবার হজ আঁই খোদাই কবুল ন গরি। হযরতে বায়েজিদ বোস্তামি আল্লাহর হুকুম ফাই ওই সাফা মারওয়া পাহাড়ত গিয়ে গই। সাফা মারওয়া পাহাড়ত যাই দেখেদ্দে এক লম্বা সুন্দর সুঠাম দেহের অধিকারী এক হাত তুলিয়েরে আল্লাহর দরবারত দোয়া গরের। কি গরের? দোয়া গরের। আল্লাহ, আঁই জানি তুঁই আঁর উঅরে নারাজ অইয়্যো। আল্লাহ, আঁই জানি তুঁই আঁর উঅরে নারাজি অইয়্যো। আল্লাহ, আঁই যে গুনাহ গইজ্জি, যে ফাফ গইজ্জি, এইল্লা হজ কুটিবার গরিলেও তুঁই আঁরে কবুল ন গরিবা, আঁই জানি। কিন্তু আল্লাহ, আঁই তো নিরুপায়, আঁই বুঝিত ফাইজ্জি, আঁই ফাফ যিয়ান গইজ্জি, ইয়ান হত বড় ফাফ গইজ্জি, ইন উনর দে ফিছদি হনে? মাশাআল্লাহ, আঁর বদ্দা ওয়াজ বুঝের। ওয়াজ খেয়াল গইজ্জে। বায়েজিদ বোস্তামি উনের। ইবা 1 মিনিটর লাইও দোয়া ইন বন্ধ ন গরের। বায়েজিদ বোস্তামি তো হতন অই গিয়ে সিঁড়ি, ইবা তো দোয়া তো গইত্তেই আছে। কি গইত্তেই আছে? গইত্তেই আছে। আর দোয়া গরেদ্দে ইন হনো এই দোয়া ন। চোগর ফানি ফেলার দা। আতিক্কে গরি সুলতান বায়েজিদ বোস্তামি ফিডিত মাই আত দিয়ে। কি দিয়ে? আত দিয়ে। আত দিয়ে দেখেদ্দে, এন্দির পিছে ফিরি দেখেদ্দে। ওয়া, অনে তো বায়েজিদ বোস্তামি। অনে হত্তুন আইস্যো দে ইবা চিনে। চিনি ফেলি। হয়তো বা অনে তো বউত বড় আল্লাহর ওলি। অনর মা ভালা। অনর তো আমল আছে। অনে নবীর প্রেমিক। অনে এডে কিল্লাই আইস্যন দে? আঁই তো গুনাগার, আঁই তো সন্ত্রাস, আঁই তো ফাফি। বায়েজিদ বোস্তামি হদ্দে, আঁই তোঁয়ার 1 ঘন্টা যাবত তোঁয়ার দোয়া ইন উনিদ্দি। আল্লাহর দরবারত এক আত তুলিয়েরে তুঁই দোয়া গইত্তে লাইগ্গো। আঁত্তে দুই আত, তোঁয়াত্তে তো দুই আত থাইবার হতা, তোঁয়ার আত আরেক্কান হডে? আত এক আতে কিল্লাই দোয়া গইত্তে লাইগ্গো? তোঁয়ার আত আরেক্কান হডে? হুজুর, এর জোর গরি চোগর ফানি ছাড়ি দি। কিতাবত লেখাদ্দে ইবার নাম বলে আছিল দে হারুন। ইবার নাম কি আছিল? হারুন। ইবা বলে চোগর ফানি ছাড়ি হদ্দে, হুজুর, এই আঁর এলাকার মাঝে আঁত্তুন বড় সন্ত্রাসী নেশাখোর আর কেউ ন আছিল। আঁত্তুন বড় মদদি আর কেউ ন আছিল। হুজুর, আঁই তো এলমে দ্বীন অর্জন গরি ন ফারি, মার মর্যাদা কি, বাবার মর্যাদা কি, আঁই তো বুঝি ন ফারি। হুজুর, আঁই নেশা অবস্থাত আঁই আঁর মার গাত আত তুইল্লি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। আঁই নেশা অবস্থাত আঁর মার গদাত তুইল্লি। হুজুর, আঁই যেত্তে এক্কানা এক্কানা বুঝত অইয়্যি, আঁই যেত্তে কাবা ঘর তাওয়াফ গরিবাল্লাই, আঁই হজ গরিবাল্লাই, ও বুক, আঁই যে অফরাধ গইজ্জি কোটি বার হজ গইল্লেও তো আল্লাহ মাফ ন গরিবো। ইয়ান হইয়েরে বলে, ডান আতত মাঝে বলে ছুরি লই, ডান আতত কি লই? ছুরি লই বলে, যে আতত মাঝে, যে আত দিয়েরে মারে মাইজ্জি, আত ইয়ান বলে শরীরত্তুন ছিন্ন গরি ফেলাইয়্যি, নিজে নিজে হাডি ফেলাইয়্যি, হাডিয়েরে হদ্দে হুজুর, এতাল্লাই আঁর এক আত আছে, আর এক আত নাই। হুজুর, আঁই এইল্লা অফরাধ গইজ্জি দি। হুজুর, অনে এক্কানা আল্লার দরবারত দোয়া গরন না। আঁর তো মনে হদ্দে আল্লায় আর হনদিন মাফ ন গরিবো। অলি অল তো এক্কানা দয়াবান। আঁর বায়েজিদ বোস্তামি বলে আল্লার দরবারত আত তুলি দি। শেষ, আঁর ওয়াজ এদ্দুর শেষ অইবো। কি তুলি দি? আত তুলি দি। আত তুলি দি। আল্লারে হদ্দে, খোদা, বন্দা ইবা নিজর ফাফর হতা বুঝিত ফাইজ্জে। আর আল্লাহ হদ্দে, এ বায়েজিদ, তুঁই জীবনত ইবাল্লাই দোয়া ন গরিবা, দোয়া হনদিন ন গরিবা, যতক্ষণ ফইজ্জন্ত ইবার মা ইবাল্লাই দোয়া ন গরিবো, ইবার মা ইবারে মাফ গরি ন দিবো, এতক্ষণ ফইজ্জন্ত আঁই লামকানর খোদা মাফ ন গইজ্জুম। হায়, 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 হায়। কি? মা দোয়া, এইল্লা আত তুলি বই থাইক্কে, হনে? বায়েজিদ বোস্তামি, আল্লার হাছে হদ্দে, খোদা, এক্কানা মাফ গরি দঅ। এইল্লা আত তুলাত আছে দে, দূর মাঝে ঘুমাই গিয়ে, হাত্তে? বায়েজিদ বোস্তামিত্তে ঘুমাই গিয়ে গই। ঘুম যেত্তে আই গিয়ে গই, ঘুমর মাঝে স্বপ্নত দেহে দে, ওই বন্দা যিবা মারে মাইজ্জে, বন্দা ইবার আত ইয়ান অটোমেটিক আবার লেডে লাগি গিয়ে। কি? স্বপ্নত দেহে দে, কি হডে দেহে দে? স্বপ্নত দেহে দে, আত ইয়ান বলে অটোমেটিক আবার গর লই জোড়া লাগি গিয়ে। আতিক্কা বলে ঠাস গরি ঘুম যেত্তে ভাইঙ্গি দা, এই স্বপ্ন দেহনর সাথে সাথে বায়েজিদ বোস্তামি আবার মানুষ ইবার মিক্কা চার দে, অই ইবা আছিল দে এক আত, এহন অই গিয়ে দে দুই আত। বন্দা ইবাত্তুন ফুছার লদ্দে, এ বন্দা, তোঁয়ার কি আমল, কি হারনে তুঁই আবার এত বড় শাস্তিত্তুন তুঁই রেহাই ফাইয়্যো? ওই বন্দা ইবা হদ্দে, হুজুর, ও বায়েজিদ বোস্তামি, অনে যেত্তে আল্লার দরবারত দোয়া গইজ্জো, অনর দোয়া ইবা আঁর মার দিলর মাঝে কেনে কেনে জানাই গিয়ে গই, আঁই এইল্লা হাঁদিদ্দি, এইল্লা হাঁদিদ্দি, আঁর মায় আঁরে স্বপ্নত দেহের, আঁর মায় ঘুমর মাঝে স্বপ্নত দেহের দে, মহব্বতর বুত কাবা, সাফা মারওয়া ফাহাড়র মাঝে গুজরি গুজরি হাঁদের, ন বুঝিয়েরে মারে মাইজ্জি দে, ন বুঝিয়েরে মারে হষ্ট দিয়্যি দে, এই ফাফর যেত্তে প্রায়শ্চিত্ত গরিবাল্লাই চার, আতিক্কা বলে ঘুমর ঘরর মাঝে মা হদ্দে, ও লামকানর খোদা, দুনিয়ার মানুষ বেগ্গুন ঘুম গিয়ে গই। তুই খোদা তো হাইয়ুন কাইয়ুম, তুই খোদা তো ঘুম ন যস। ও খোদা, আঁই হইদ্দি, আঁর ফোয়ারে আঁই অন্তরত্তুন মাফ গরি দিলাম। আঁর ফোয়ারে আঁই অন্তরত্তুন মাফ গরি দিলাম। ও খোদা, তুই এক্কানা মাফ গরি দেছ না। মায় দোয়া গরনর দের নাই, ওই ফোয়া ইবার আত ইয়ান বলে গায়েবি ভাবে আল্লায় বলে আবার অটোমেটিক শরীরত লাগাই দিয়ে, লাগাই দঅনর দের নাই। ওই ফোয়া ইবা বলে আল্লাহু আকবার গরি আল্লার দরবারে শুকরিয়া আদায় গইজ্জে। শেষ। আল্লাহ হদ্দে, ফামা বাকাত আলাইহিমুস সামাউ ওয়াল আরদ। জমিনত এন হট্টা বন্দা আছে, যিইনল্লাই আসমান হাঁদে, জমিন হাঁদে। এই বায়েজিদ বোস্তামিল্লাই জমিনও হাঁদে, আঁরাও হাঁদির না ন হাঁদির? হন না? আল্লাহ আঁরারে কবুল গরক। আমিন। আজিয়ার এই মাহফিলরে কবুল গরক। আমিন। যারা টিয়া দি, ফইসা দি, ধন দি, দৌলত দি এই মাহফিলর আয়োজন গইজ্জে, প্রত্যেকর ইন্তেজামরে আল্লাহ কবুল গরক। আমিন। ইয়া নবী সালাম।